안녕하세요 여러분! 안녕하세요!! 안녕하세요 여러분! 안녕하세요 여러분! 제 입에는 저는 너무 맛있어서 저는 저녁의 음식을 먹으니 제가 먹으면 이것보다 맛있게 먹는 것 같아요! 저는 이 음식을 먹으면 더 맛있게 먹으면 더 맛있고 조금씩 먹었네요! 고소한 고소한 소스 너무 맛있어 너무 맛있어요 너무 맛있어요 마요네즈 치킨 바삭바삭 바삭よね 바삭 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 마요네즈 짱짱 바삭바삭 연어는 고소한 맛 고소한 맛 매운 맛 너무 맛있어 너무 맛있어요 바삭바삭 초콜릿 고기